ఇది డైపర్ కాకపోతే ఇది లార్జ్ సైజ్ ఉంది, అంటే టూ డైపర్స్ తీసుకొచ్చాను. అయితే లార్జ్ సైజ్ అండ్ అంటే అది కొంచెం పట్టకపోయినా ఏదన్నా ప్రాబ్లం అవుతుంది అని చెప్పేసి ఎక్సెల్ సైజ్ రెండు తీసుకొచ్చాను. ఎందుకంటే వెయిట్ వచ్చేదండి 27 kgs కాబట్టి. అండ్ అదే కాకుండా మీకు తెలుసు ఆల్రెడీ గోల్డీకి జోయాకి డిస్ప్లేజియా ఉంది. సో డిస్ప్లేజియా గురించి అని చెప్పి ట్యాబ్లెట్స్ రెగ్యులర్గా నేను యూజ్ చేస్తాను ట్యాబ్లెట్స్. సో ఆ ట్యాబ్లెట్స్ నేను ఖచ్చితంగా ఈరోజు తీసుకున్నా. అండ్ ఎస్, ఇది కాల్షియం మిల్క్ బోన్స్, అంటే ఇది లైక్ ఇది గోల్డీ కోసం అని చెప్పి తీసుకొని వచ్చాను. జోయా కూడా తింటుంది, జోయాకి గోల్డీకి అని చెప్పేసి తీసుకొని వచ్చిన. ఇది మిల్క్ చూ, ఇది జోయాకి గోల్డీకి ఇద్దరికి సెట్ అవుతాయి అని చెప్పేసి తీసుకొచ్చిన. అండ్ ఇది వచ్చేసి ఎస్పెషల్లీ ఫర్ గోల్డీ అంటే 3 months గోల్డెన్ రిట్రీవర్, అది పప్పీ కాబట్టి చిన్నది తీసుకొచ్చాను. అండ్ దీస్ ఆల్ ఆర్ ఫర్ జోయాక్ అనమాట. జోయాకి ఇవి చాలా ఇష్టమైన స్టిక్స్, సో అందుకోసమే తీసుకొచ్చా. ఇది ఎస్పెషల్లీ ట్రీట్స్, ఎనర్జీ ట్రీట్. సో ఇది రోజుకొకటి మనం పెట్టాలి. అండ్ ఇంకొకటి ఇది ఒకటి వేరే స్టిక్స్ అన్నమాట, మిల్క్ అండ్ చీజ్ ఫ్లేవర్. మనకి ఎట్లా అయితే డిఫరెంట్ పిజ్జా బర్గర్ ఎట్లయితే ఉంటాయో, అండ్ వీళ్ళకి కూడా స్నాక్స్ ఉండాలి కదా. ఓన్లీ ఫుడ్తోనే అంటే దే కాంట్ స్టే, ఎక్కువ రోజులు ఉండలేరు. అందుకోసమని మనలాగానే వాళ్ళకు కూడా డిఫరెంట్ ఫుడ్స్. అండ్ ఆఫ్టర్ దాట్ ఎస్, ఇక్కడ చూడండి ఇంకొకటి బోన్స్ అని చెప్పి, ఇవన్నీ చికెన్ స్మెల్ ఉంటాయి. ఇక్కడిది చూడండి, ఇది వచ్చేసి న్యాచురల్ డెంటల్ షూ అన్నమాట. ఇది అంటే కొంచెం పళ్ళు టీత్ క్లీన్ కావడానికి. ఇవన్నీ కాల్షియం బేసే ఉంటాయి, ఎస్పెషల్లీ ఏం ఉండదు, వేరే అయితే ఏం ఉండదు. దిస్ ఈజ్ అదర్ ఫిష్ స్టిక్స్ అంట, ఫిష్ ఫ్లేవర్ అనమాట అది. అండ్ మనకి కాజు బాదాం ఎట్లనో వీటికి కూడా తినడం కోసం అని చెప్పి. అండ్ దిస్ ఈజ్ ట్రైనింగ్ డెవలప్మెంట్ ట్రీట్ చికెన్ ఫ్లేవర్, అంటే మనం అది సిట్ స్టాండ్ అని చెప్పి అని అన్నప్పుడల్లా ఖచ్చితంగా మనం ఇది ఒకటి ఇచ్చి దానికి ట్రైన్ చేయడం కోసం. అండ్ వన్ మోర్ థింగ్ టుడే ఐ బ్రాట్, దట్ వాజ్ పవర్ బైట్స్. ఈ పవర్ బైట్స్ అనేది అంటే నేను ఇది మాత్రం కొత్తగా ట్రై చేస్తున్నాను. లైక్ ఇట్లా గ్రెయిన్ ఫ్రీ ఉంటుంది అన్నారు, సో ఎట్లా ఉంటుందో చూద్దామని చెప్పేసి తీసుకున్నా. దీంట్లో ఎస్ చూడండి, దీంట్లో ఖచ్చితంగా దీంట్లో ఎనర్జీ న్యూట్రియంట్స్ ఉంటాయి చూడండి. ఆ ఎనర్జీ న్యూట్రియంట్స్ ఇక్కడ క్లియర్గా వాడు ఇచ్చేస్తాడు. ఇది వైటల్ ఎసెన్షియల్ అండ్ కాల్షియం అండ్ ప్రోబయోటిక్ అని చెప్పి. అండ్ ఎస్, ఇక్కడికి వచ్చేసరికి ఒమేగా 3 and 6 DHA, ప్రోబయోటిక్, హై కాల్షియం అండ్ ఫాస్ఫరస్ అని చెప్తుంది. సో బికాస్ ఆఫ్ దాట్ రీజన్ నేను ఇవన్నీ యూజ్ చేస్తూ ఉంటాను. అండ్ ఇది వచ్చేసి నేను ఇస్తా వాళ్ళకి స్మెల్ వచ్చేసింది. సో వాళ్ళిద్దరూ వచ్చి వాళ్ళ ఫుడ్స్ ఏవైతే తెచ్చామో దాని దగ్గర వచ్చేసి ఇద్దరు అది తీసుకొని వెళ్ళిపోతూ ఉన్నారు. జోయా గోల్డీ అంటే జోయా మాత్రం అసలు ఎప్పుడు ఇది చాలా ఇన్నోసెంట్, అది ఎప్పుడు ఏం చెయ్యదు. గోల్డీ మాత్రం రౌడీ రాణి అనమాట, రౌడీ రాతోడు ఇది.
ఏది ఉన్నా సరే ఫస్ట్ పీకి పాకం పెట్టి దాన్ని ఏందో చూడాలనుకునే రకం ఇది. చూసారు కదా నాలుగు ఎట్లా బయట పెట్టుకుందో ఆ రకంగా బయట పెట్టుకుంటుంటుంది. సరే ఒక్కొక్కటి చూద్దాం ఎట్లా తింటారో ఏందో. ఎస్ ఎస్ బేబీ, ఎస్ ఎస్ ఎస్. స్లోగా తినాలి, ఫాస్ట్గా తినొద్దు. ఇవన్నీ అన్నమాట. యాక్చువల్గా మీకు ఇవన్నీ చూపించడం కోసమే ఈ వీడియో అనేది చేశాను. జోయావి గోల్డీవి ఫుడ్ ఐటమ్స్ ఇవన్నీ ఫుడ్ ఐటమ్సే. ఇప్పటివరకు ఇవన్నీ కూడా చూపించాను. ఇవన్నీ పెట్టాలా అని అడిగారు అనుకోండి, ఎస్ పెడితే హెల్దీగా ఉంటాయి. లైక్ కొంచెం అంటే మనం డాక్టర్ దగ్గర అది అంటే మన పెట్స్ అనేవి మనతో లైఫ్ లాంగ్ ఉండాలి కదా. అంటే దాని లైఫ్ స్పాన్ ఎన్ని రోజులు అయితే అని ఉంటుందో అన్ని రోజులు మనతో పాటు అవి కూడా మనకు ఉండాలి. అవి మన ఫ్యామిలీ మెంబర్స్. మనం ఎట్లయితే పిజ్జా, బర్గర్, ఐదర్ ఫ్రూట్స్ ఆర్ హెల్దీ ఫుడ్ ఎట్లయితే మనం తీసుకుంటామో, దానికి ఓన్లీ ఫుడ్ మీద పెరుగన్నం పెడుతున్నాము అట్లా అని చెప్పి అనుకోకండి. దానికి కూడా హెల్దీ ఫుడ్ పెట్టారనుకోండి, మళ్ళానే అవి కూడా హెల్తీగా ఉంటాయి. అండ్ డాక్టర్స్ దగ్గరికి వెళ్ళే రిస్క్ అనేది చాలా తక్కువ ఉంటుంది. ఇది యాక్చువల్గా కొత్త పెట్ ఫుడ్ అంట. చికెన్ అండ్ రైస్ ఎస్పెషల్లీ పప్పీస్ కోసం వచ్చిందంట ఇది. అంటే 18 months వరకు ఇది ఫుడ్ని మనం ప్రిఫర్ చేయొచ్చంట. దీంట్లో బ్లాక్ పెప్పర్ ఉంటుందంట, పపాయ ఉంటుందంట. ఏదో న్యూ ఫుడ్ అని చెప్పి అన్నారు కాబట్టి ట్రై చేద్దామని చెప్పి తీసుకున్నా. సో ఇవన్నీ నా షాపింగ్. అండ్ డైపర్, యాక్చువల్గా బేబీ డైపర్ వేయమని చెప్పారు ఎవరో. ఎందుకోసం అంటే హీట్ ప్రాసెస్ స్టార్ట్ అయింది కాబట్టి బేబీకి, మా గోల్డీకి, జోయాకి. సో దానికోసం అని చెప్పి వేద్దామని చూస్తున్నా. బట్ అది డైపర్ వేసుకున్నా కూడా డైపర్ అయితే ఉంచదు, నాకు తెలుసు. డైపర్ని తీసేస్తుంది. బట్ నా సాటిస్ఫాక్షన్ కోసం చేయాలి కదా, అదే చేస్తున్నా. ఎస్, ఇది మా జోయా గోల్డీ ఫుడ్ ఐటమ్స్ అండ్ టుడేస్ వ్లాగ్ ఆల్సో. థ్యాంక్ యూ పీపుల్. మళ్ళీ కొత్త వ్లాగ్తో, కొత్త కాన్సెప్ట్తో మళ్ళీ మేము ముందుకు వచ్చేస్తాం. థ్యాంక్ యూ ఎవ్రీవన్ ఫర్ వాచింగ్ మై ఛానల్. Thank you one and all. Please don't skip my channel and share and subscribe the channel also.